Hi students, now in this session we will discuss about the medicinal plant Trichopus jailanicus, morphology, ethnobotany and its role in modern medicine. So Trichopus jailanicus, which is a perennial herb, belongs to the family Trichopodiaceae and popularly known as Arogya Pacha. So the word Arogya Pacha means the greener of health, the one that gives very good health and vitality. And then geological distribution, the plant has distribution in Malay Peninsula, Sri Lanka, Thailand and India. And the botanical description, small perennial herbs with several slender stems arising from a node of rhizome. There is one terminal leaf on each stem. The long petiole appears like a continuation of the stem. So just here, Trichopus jailanicus plant, it looks like a piper beetle, tamalapaku, but not a piper beetle, but look like that leaf. So, it is a perennial herb with several slender stems are nearly 5 to 25 centimeters long, arising from a node of rhizome. So, there is one terminal leaf on each stem. The long petiole here, the long petiole appears like a continuation of the stem. And then leaves. So there are dark brownish to grey purple. Dark brownish to grey purple so broadly triangular ovate with acute or obtuse apex, acute or obtuse apex, basally caudate with a wide sinus and grows from rhizome. Leaf with anemocytic stomata. Leaves with anemocytic stomata. So, and then flowers. So, there are small flowers, medium, bisexual, mostly one, fascicled at the base of the leaves. So protecting by scale leaves, perianth, dark brown, subequally 6 lobed and stamens are 6,
with subsessile anthers, filaments widening into broad connections. Ovary, inferior ovary. And three-celled with two superimposed ovules. In each cell, stigma is three-lobed. So just you have to observe in this picture. So it is the flower. What is the color of flower here? Gray purple color. Leaves also sometimes in this color. Mostly only one flower or rhizome. Fascicle at the base of the leaves and protecting by scale leaves. Perianth is a dark brown in color, so it is the perianth. Subequally 6 lobed, 1, 2, 3, 4, 5, 6 lobed and 6 stamens. With subsessile anthers and filaments widening into broad connectives, inferior ovary, two ovules and three stigma, three lobed stigma, and then fruits. So there are fairly winged triangular indehiscent shushka avidaraka palam antam, similar to a cardamom. It's similar to a cardamom. Yalakul antam kada. Yalakul ni poli untundannamata. So the tender kernel of immature fruit is sweet to taste and has pleasant flavor. On ripening, it becomes stony and unpalatable. A berry in some plants, trigonous with a thick pericarp and three thick wings. And then seeds. So seeds are endoplasmic. Endospermic. Ruminate type. So did you remember ma, ruminate type means generally Anonaceae family plant shows a ruminate type in Piper Meristica Prognens also, Pepper also, ruminate type of endosperm are present in the seed. So seeds are ovate, dorsally grooved. Dorsally grooved
Embryo is well differentiated. With the straight embryo, a testa without phytomelon, very thin micropyle zigzag. And then ethnobotanical significance, the unripe fruit are used by Kani tribes. Kani, one type of tribal group, they are used these unripe fruits as a highly resonating tonic comparable to ginseng. And then significance to modern medicine, the detailed chemical and pharmacological investigation showed that the leaf of the plant contained various glycolipids and some other non-steroidal compounds with profound adaptogenic and immuno-enhancing properties. And the fruit showed mainly anti-fatigue properties. And TBGRI, TB GRI means Tropical or Tribal Botanical Garden Research Institute, Tribal or Tropical Botanic Garden and Research Institute. So, was successful in developing a scientifically validated and standardized herbal drug based on the tribal's lead. The drug was named Jeevani. Jeevani and Aryavaidya Pharmacy. Aryavaidya Pharmacy released it for commercial production in 1995. So
The TBGRA, Tribal or Tropical Botanical Garden Research Institute, equally share the royalty with the tribal community. So, ఇక్కడ గమనిస్తే మెయిన్ గా ఈ ప్లాంట్ యొక్క ఇన్ఫర్మేషన్ మనం గమనించినట్లయితే సో వాట్ ఆర్ ద యూజెస్ ఆఫ్ ట్రైకోఫస్ జైలానికస్ ఏ పర్పస్ కి దీన్ని యూజ్ చేస్తారు అనుకున్నట్టయితే ద లీవ్స్ అండ్ ఫ్రూట్స్ ఆర్ యూజ్డ్ ఫర్ మెడిసిన్ పీపుల్ టేక్ ట్రైకోపస్ జైలానికస్ ఫర్ ఇంప్రూవింగ్ స్టామినా ఫర్ ఇంప్రూవింగ్ స్టామినా బూస్టింగ్ boosting the immune system and losing weight. So they also take it to treat liver disease. Liver disease, stomachache ulcers or stomach ulcers, fatigue, and sexual performance problems. etc. So what are the chemical constituents are present in the Trichopus jailanicus? So the powder of whole plant of Diasporus ebinum has taken along with the leaves. Fruits of Trichopus jailanicus, rhizome of Curculigo arcuidis. మనేను గూగుల్లో సెర్చ్ చేసి ఇక్కడ ఇన్ఫర్మేషన్ మీకు చెప్తున్నాను. దీని అంతా నీట్ గా రాసుకోండి. నా దగ్గర నోట్స్ అయితే ఏం లేవు దీనికి సంబంధించి. కర్కులిగో ఆర్కియోయిడిస్ and fruits some other combination like Philanthus emblica, Terminalia, Bellerica and honey to strengthen the body. So these combinations of herbals contains phytochemical constituents like cereal. So ee powder to prepare chesedi entante Diasporus ఎబినమ్ అనేది ఎక్కువ అది యొక్క లీవ్స్ ని అట్లాగే ట్రైకోపా జైలానికస్ యొక్క ఫ్రూట్స్ ని కలిపి అట్లాగే కర్కూలిగో ఆర్కిడైస్ అని ప్రిపేర్ చేస్తారనమాట. సో దీంతో పాటు ఫిల్లాంతస్ ఎంబిలికా ఉసిరి అంటాము, టర్మినేలియా బెల్లెరికా మొన్న చెప్పాను చూడండి మీకు ప్లాంట్ త్రిఫలా చూర్ణంలో విభీతకి అని. సో ఆ ప్లాంట్ ని కూడా ఇక్కడ కలిపి ప్రిపేర్ చేస్తారనమాట మెడిసిన్ గా ఆ కాంబినేషన్స్ లో. సో ఇది సమ్ ఇన్ఫర్మేషన్ అబౌట్ ట్రైకోపస్ జైలానికస్.
సో దీంట్లో మెయిన్ గా మనం చెప్పుకోవాల్సింది ఏంటంటే ఈ ట్రైకోపస్ జైలానికస్ అనే మొక్క ఎక్కువగా ఎక్కడ గ్రో అవుతుంది ఎలా ఉంటుంది అని గమనించినట్టయితే దీన్ని ఒక కుటుంబం వచ్చి ట్రైకో పొడి వేసి సో దీనికి ఇంకొక పేరు ఏంటంటే సాధారణ నామం ఏంటంటే ఆరోగ్య పచ్చ అని పిలువబడుతుంది ఆరోగ్య పచ్చ అంటే ఎప్పుడు ఆరోగ్యం అనేది హెల్తీగా ఉండడం అన్నమాట ఎక్కువ తేజస్సును కలిగి ఉండడము ఇది ఎక్కువగా ఇక్కడ పెనున్సులా శ్రీలంక థాయిలాండ్ ఇండియాలో కూడా గ్రో అవుతుంటుంది ఎక్కువగా ఫారెస్ట్ ఏరియాస్లో సో దీని యొక్క డిస్ట్రిబ్యూషన్ తీసుకున్నట్టయితే బొటానికల్ డిస్ట్రిబ్యూషన్ అవి ఎలా ఉంటాయి ప్లాంట్స్ తీసుకున్నప్పుడు అవి పెరినియల్ హెర్బ్స్ స్మాల్ పెరినియల్ హెర్బ్స్ చిన్న చిన్న గుల్మాలు బహువార్షిక గుల్మాలుగా పెరుగుతాయి అనేక కొమ్మలు ఉంటాయి అన్నమాట కొమ్మలు అంటే పెద్దగా ఉండవు చిన్న చిన్న ఇవి రైజోమ్స్ తో పెరుగు ఉంటాయి అన్నమాట వాటి లీవ్స్ అనేటివి నిటారుగా ఉండకుండా పక్కకు వంగి పెరుగుతూ ఉంటాయి అన్నమాట సో అట్లాగే ఆ స్టెమ్ కి ఒక్కొక్క స్టెమ్ కి ఒక లీఫ్ ఉంటుంది ఆ లీఫ్ కి పొడవైనటువంటి పత్ర వృంతం పిట్యూల్ అనేది ఉంటుంది అన్నమాట సో స్టెమ్ తో పాటు అది కలిసిపోయినట్టుగా కనపడుతుంది కాబట్టి పొడవైన పిట్యూల్ గా పత్ర వృంతంగా కనపడుతుంది అన్నమాట ఇక్కడ చూడండి సో ఇది ఇక్కడ స్టెమ్ తీసుకున్నప్పుడు ఈ స్టెమ్ ఇక్కడ ఓ లీఫ్ పొడవుగా కనపడింది ఇక్కడ ఇంకో లీఫ్ పొడవుగా అరేజ్ అయింది అన్నమాట ఇట్లాగా ఇదంతా ఏంటంటే పత్ర వృంతం ఎలా ఉన్నాయి లీవ్స్ కొంచెం ఓవేర్ షేపుల్లో కానీ అక్యూట్ యాంగిల్ లో కానీ ఉన్నాయన్నమాట థిక్ గ్రీన్ కలర్ లో కానీ లేదా ఇక్కడ పర్పులిష్ కలర్ లో కానీ ఉంటాయి సో లీవ్స్ బాగా బ్రౌనిష్ గా కానీ లేదా బ్రౌనిష్ టు గ్రే పర్పుల్ కలర్ గా కానీ లేదా ట్రయాంగిల్ షేప్ లో ఉంటాయి లేదా ఓవేట్ అక్యూట్ అదే అక్యూట్ యాంగిల్ అంటే ఏంటి తెలుసు కదా అక్యూట్ కానీ అబ్డ్యూస్ యాంగిల్ గా రెండు ఏదో ఒకటి ఉంటుంది అన్నమాట సో ఈ సమబాహు త్రిభుజం ట్రయాంగిల్స్ లో ఉన్నాయి కదా అట్లాగా సో నెక్స్ట్ వన్ ఫ్రూట్స్ సారీ ఫ్లవర్స్ సో ఫాసికల్ ఫ్లవర్స్ ఉంటాయి మెయిన్ గా ఆరు పెరియాంత్ ఆరు ఉంటది బ్రౌన్ కలర్ లో ఉంటుంది పెరియాంత్ రిమైనింగ్ అంతా పర్పుల్ కలర్ లో ఉంటుంది అట్లాగే స్టామిన్ అనేది కూడా సిక్స్ ఉంటాయి సో అవి సబ్సెసైల్ యాంథర్స్ అనమాట వృంతరహితంగా ఉండే కేసాలు ఉంటాయి ఓ ఇన్ఫీరియర్ ఓవరి త్రీ సెల్డ్ మూడు కణాలు రెండు ఓవ్యూల్స్ అండాలు ఉంటాయి స్టిగ్మా అనేది త్రీ లోబుడ్గా చీలి ఉంటుంది అనమాట సో నెక్స్ట్ ఫ్రూట్స్ సో ఫ్రూట్స్ తీసుకున్నప్పుడు బెర్రీ ఫ్రూట్ వింగ్డ్ గా ఉంటుంది అనమాట ట్రయాంగులర్ ఇది కార్డమం యాలకుల్ని పోలినటువంటిది అనమాట శుష్క అవిధారక ఫలం అంటాము ఇండెసెంట్ తర్వాత ఇది మంచి టేస్ట్ స్వీట్ అండ్ స్వీట్ టు టేస్ట్ హ్యాస్ ప్లెజెంట్ ఫ్లేవర్ గా ఉంటుంది అనమాట సీడ్ తీసుకున్నట్టయితే ఎండోస్పెర్మిక్ రూమినేట్ ఎండోస్పెర్మ్ ఓవేట్ గా ఉంటుంది సో పుష్టోదర దృశ్యంగా కనబడుతూ ఉంటుంది అనమాట స్ట్రైట్ ఎంబ్రియో మీకు రూమినేట్ ఎండోస్పెర్మ్ అంటే దీన్ని రూమినేట్ అంకురోచితం అంటాం మనోనేసి ఫ్యామిలీలో సీతాఫలం మొక్కలో మనం గమనించవచ్చు అట్లాగే దీని ఎథనో బొటానికల్ సిగ్నిఫికెన్స్ గమనించినట్టయితే ఎథనో బొటానికల్ అని చెప్పుకున్నాం ఎథనో బాటనీ అంటేనే ఏంటి ఇంతకుముందు క్లాస్ లో చెప్పాం కదా నరవర్గ వృక్ష శాస్త్రం అని సో ముఖ్యంగా ఆదిమ వాసీలైనటువంటి ట్రైబల్ పీపుల్ తో అదే గిరిజనులకు పరిసర ప్రకృతిలోని మొక్కలకు మధ్య ఉన్నటువంటి పరస్పర సంబంధాన్ని ఏమంటామంటే ఎథనో బాటనీ అంటాం ఇక్కడ దీనికి ఏం చెప్పుకుంటున్నామంటే ఇక్కడ కాణి అనే మన నెక్స్ట్ సెకండ్ యూనిట్ లో చదువుతాం అనమాట డిఫరెంట్ ట్రైబల్స్ మనకు ఇక్కడ డిఫరెంట్ కైండ్స్ ఆఫ్ మెడిసిన్ సిస్టమ్స్ డెవలప్ అయ్యాయి అంటే అది ఇలాంటి ట్రైబల్ వల్లనే అనమాట సో కాబట్టి అలాంటి ట్రైబల్ పీపుల్స్ అనే వాళ్ళు ఎంతమంది ఉన్నారు ఎలా వాళ్ళు ఇలాంటి ప్లాంట్స్ యూజ్ చేసి మెడిసిన్ ప్రిపేర్ చేసుకొని వాళ్ళ డిసీజెస్ ని కంట్రోల్ చేసుకునే వాళ్ళు సో ఇవంతా అక్కడ ఇంట్రడ్యూస్ అయ్యేదన్నమాట సో కాబట్టి వాళ్ళ ద్వారానే మోడర్న్ మెడిసిన్ అనేది డెవలప్ అయి ఉంది సో అలాంటి వాళ్ళలో ఈ కాణి ట్రైబ్స్ అనే వాళ్ళు ముఖ్యంగా
వయసుని పునరావృతం చేయడానికి ప్రిపేర్ చేసేటువంటి మెడిసిన్ ని తయారు చేసేవాళ్ళు అన్నమాట. సో అదేంటంటే జిన్సెంగ్ అని పిలువబడుతుంది. అట్లాగే దీన్ని ఆధునిక వైద్య పరంగా తీసుకున్నప్పుడు ఎక్కువ ఫార్మలాజికల్ ఇన్వెస్టిగేషన్స్ ఎక్కువగా జరుగుతున్నాయి లీఫ్ లో. వీటిల్లో డిఫరెంట్ కైండ్స్ ఆఫ్ గ్లైకోలిపిడ్స్ కానీ నాన్ స్టీరాయిడల్ కాంపోనెంట్స్ అనేటివి ఎక్కువగా దీన్ని కనుగొన్నారనమాట. సో దీంట్లో ఇమ్యూన్ బూస్ట్స్ అనేటివి డెవలప్ అయ్యే కేపబిలిటీస్ ఎక్కువ ఉన్నవి వీళ్ళు అబ్జర్వ్ చేశారు. సో ఆ రకంగా ఈ టీబీజీఆర్ఐ ట్రైబల్ ట్రాపికల్ బొటానికల్ గార్డెన్ అండ్ రీసెర్చ్ ఇన్స్టిట్యూట్ వాళ్ళు ఈ ఆరోగ్య పచ్చ మీద పేటెంట్ హక్కును పొంది వాళ్ళు మెడిసిన్ ప్రిపేర్ చేస్తున్నారు. సో దాన్ని ఏమని పిలుస్తున్నామంటే వాళ్ళు ప్రిపేర్ చేసినటువంటి మెడిసిన్ ఏంటంటే జీవని అనమాట. సో అట్లాగే ఈ ఆర్య వైద్య ఫార్మసీ వాళ్ళు 1995 లో కూడా ఈ మెడిసిన్ ఎలా ప్రిపేర్ చేయాలి ఆ తర్వాత ట్రైబల్ పీపుల్ తో ఈక్వల్ షేర్ కూడా ఇచ్చారన్నమాట. వీళ్ళకి వచ్చే కాంపెన్సేషన్ ఎంత వీళ్ళకి లభ్యమవుతుందో ఇన్వెస్ట్మెంట్ లో ఇన్కమ్ ఎంత సోర్సెస్ వస్తాయో అంత ఇన్కమ్ సోర్సెస్ ని ట్రైబల్ పీపుల్ తో ఈక్వల్ షేర్ చేసుకుంటూ మెడిసిన్ ప్రిపేర్ చేస్తున్నారన్నమాట ఎవరు ఆర్య వైద్య ఫార్మసీ వాళ్ళు. సో అలాంటి ఆరోగ్య పచ్చ లేదా ట్రైకోపస్ జైలానికస్ అనేది ఎక్కువగా సో స్టామినాకి స్ట్రెంగ్త్ ఇవ్వడానికి ఇమ్యూనిటీ బూస్టింగ్ కి ఇంకా వెయిట్ లాస్ అవ్వడానికి ఫ్యాటిక్ అన్నాం కదా సో కొవ్వు తగ్గించుకోవడం కోసము ఇంకా ఏదైనా లివర్ డిజార్డర్స్ కి నెక్స్ట్ స్టొమాక్ అల్సర్స్ కి ఎక్కువగా యూజ్ చేస్తారన్నమాట. సో ఇదేంటంటే ట్రైకోపస్ జైలానికస్ ప్లాంట్ యొక్క ఇన్ఫర్మేషన్. సో తర్వాత ఈ ఫర్దర్ ప్లాంట్స్ గురించి తర్వాత క్లాస్ లో చెప్పుకుంటూనే ఉంటున్నాము. సో మీరు చేయాల్సింది ఏంటంటే ప్రాపర్ గా దీన్ని నోట్స్ రాసుకోవడము ఆ తర్వాత డయాగ్రామ్స్ వేసుకోవడం అనేది ఇంపార్టెంట్. సో ఇప్పటి వరకు ఏ ప్లాంట్స్ అయితే నేను చూపించానో నేను గ్రూప్ లో షేర్ చేయమన్నాను ఎవరు దాని గురించి పట్టించుకోవట్లేదు. సో నాకు క్లాస్ స్టార్ట్ అయిపోయే లోపల నాకు మొత్తం క్లారిటీగా నోట్స్ ప్లస్ ఆ ఫోటోగ్రాఫ్స్ మీరు డ్రా చేసినవి ప్లస్ మీరు డౌన్లోడ్ చేసినా కూడా నాకు చూపెట్టాలి.